Ο ναός αυτός είναι αρχαίος ναός. Και όπως μου έλεγε ο Σεβασμιότατος, είναι του 1024. Σε 6 χρόνια θα γιορτάσουν 1000 έτη από την κτίσιμο του ναού. Σεβασμιότατε, ερχόμενοι στην πατρίδα σας, στη Γεωργία, βλέπουμε το κάλος και την ευλογία ότι είναι αρχαία εκκλησία. Როდესაც საქართველოში ჩამოვდივართ, ხედავთ რამდენად დიდებული და ძველი ეკლესია საქართველოში. Και δοξάζουμε τον Θεόν, διότι αυτή είναι μεγάλη ευλογία. Ღმერთს ვადიდებთ ამისთვის, რადგან ეს არის დიდი წყალობა ღვთისა. Μπορεί στα δίπτυκα δυστυχώς αδικηθήκετε. იქნებ დიპტიქების ამბავში დაიჩაგრეთ და უსამართლოდ გეპყრობიან. Αλλά όμως την ιστορία δεν μπορεί κανείς να τη διαψεύσει. მაგრამ ისტორიას კაცი ვერ გააყალბებს. Εμείς αυτές τις μέρες που είμαστε εδώ, βλέπουμε την ευλάβεια του λαού. Am დღეებში ვხედავთ ქართველი ხალხის ღვთის მოშიშებას. Και του βλέπουμε μια ανάπαυση στις ψυχές τους για αυτήν τη σύνδεση με το Άγιον Όρος. და ვხედავთ როგორ მოსწონს ხალხს ეს ურთიერთობა ათონის წმინდა მთასთანაც. Ήδη εκπληρώνονται μερικές επιθυμίες του Πατριάρχου σας. უკვე თქვენი უწმინდესი პატრიარქის რამდენიმე ოცნება ახტა. Όταν ήρθα την πρώτη φορά μου λέει έχω ένα παράπονο με το Άγιον Όρος. პირველად რომ ჩამოვედი, მითხრა საჩივარი მაქვსო ათონელების მიმართ. Του λέω τι παράπονο. რა საჩივარი მეთქი. Μου λέει εμείς είχαμε τη Μονή Ιβύρων και τώρα αυτή τη στιγμή ούτε μία λειτουργία στα Γεωργιανά δεν προσφέρεται στο Άγιον Όρος το Χριστό. ჩვენო ათონზე მთელი მონასტერი ქონდაო, ივერთა მონასტერი, ახლა კი ერთ ადგილასაც არ აღევლინებაო ქართულად წირვა ლოცვა. Και ήδη με την συμβολή μας, την ταπεινή, ήδη προσφέρεται λειτουργία στα Γεωργιανά στο Άγιον Όρος. ახლა კი ჩვენი მცირე წვლილითაც ათონზე აღევლინება წირვა ქართულ ენაზე. Αλλά δεν μπορούμε να ξεχάσουμε και την ιστορία, το ότι ο Άγιος Αθανάσιος ο Αθωνίτης, οι πρώτοι μαθητές του ήταν από τη Γεωργία. მაგრამ არც ის შეგვიძლია დავივიწყოთ ისტორიიდან, რომ წმინდა ათანასე ათონელის ყველაზე ახლო მოწაფეები იყვნენ საქართველოდან. Και ο Άγιος Γαβριήλ είναι αυτός που εδέχθη, που είχε τη μεγάλη ευλογία να δεχθεί και να παραλάβει από τα ύδατα της θαλάσσης την Παναγία την Πορταΐτισσα. ხოლო გაბრიელ ქართველი იყო ის წმინდანი, რომელიც ღმერთმა ღირს ხო კარიბჭის ღვთისმშობელი გამოებძანა ზღვიდან. Δεν είναι αυτά τυχαία. ეს არ არის უმნიშვნელო რამე. Αυτά είναι ιστορικά γεγονότα, ეს არის ისტორიული მოვლენები, αλλά επιπλέον έχουν μεγάλη θεολογική αξία και σημασία. რომელთაც ძალიან ღრმა ღვთისმეტყველური აზრი და ღირებულება აქვთ. Ο Άγιος Ευθύμιος, ο δικός σας, ο μεγάλος αυτός Άγιος, თქვენი უდიდესი წმინდანი, წმინდა ექვთიმე, ο Άγιος Γεώργιος, გიორგი, წმინდა გიორგი, είναι αυτοί οι οποίοι με πόθον μετέγραψαν και ερμήνευσαν την ακολουθία τη δική μας στο Άγιον Όρος στα Γεωργιανά. არიან ისინი, რომელთაც თაწმინდური ღვთისმსახურება გადმოთარგმნეს ქართულად. Και τα χειρόγραφα τους σώζονται σήμερα. და მათი ხელნაწერები Και βλέπει κανείς με πόσον πόθον αυτοί οι άνθρωποι συνέγραψαν αυτά και τα μετέφρασαν αυτά τα λειτουργικά βιβλία και το έκανα αυτόν από αγάπη για την πατρίδα τους. და როგორი დიდი წადილითა და მონდომებით თარგმნიდნენ წიგნებს ქართულად და ამას აკეთებდნენ საღვთისმსახურებო წიგნებს და სხვას და ამას აკეთებდნენ საკუთარი სამშობლოსადმი დიდი სიყვარულის გამო. Ο Άγιος Παΐσιος ο Αγιορείτης μου έλεγε, წმინდა პაისი ათონელი მეუბნებოდა ხოლმე, ο μοναχός που αγαπά τον Χριστόν მონაზონი, რომელსაც ქრისტე უყვარსო, πονεί για όλο τον κόσμο, მონაზონს, რომელსაც ქრისტე უყვარს, και ιδιαίτερα πονεί για τον τόπο εκεί
που είδε πρώτη φορά τον ήλιο, στην πατρίδα του δηλαδή. განსაკუთრებით გული შესტკივა იმ ადგილზე, სადაც პირველად მზის ნათელი იხილა, ანუ Γι' αυτό και εσείς είστε ένας λαός αδικημένος. თქვენც ხართ ერი, რომელსაც უსამართლოდ ექცევია. Είστε ένας λαός βασανισμένος, αλλά όμως παρακεκλημένος από τη χάρη του Αγίου Πνεύματος. ამ ქვეყნიური გაგებით მრავალ ჭირ გადატანილი და ჭირნახული ერი ხართ, მაგრამ იმავდროულად სულიწმინდის მადლი დიდრად განუგეშებთ. Σήμερα άκουγα το Ευαγγέλιο σεβασμιότατε που έλεγε ο Κύριος στους μαθητάς του. დღეს რომ სახარებაში ამბობდა, მეუფე ეუბნებოდა უფალი მოწაფეებს. Πολύ μεγάλοι θέλησαν να ακούσουν αυτά που ακούετε. Και όμως δεν τα άκουσαν, δεν αξιώθηκαν να τα ακούσουν. ძალიან ბევრს წინასწარმეტყველებს გულისხმობდა, უნდათ იმის გაგონება და დანახვა, και εσείς τα ακούετε. რასაც თქვენ ხედავთ და გესმით. Και αμέσως μου ήρθε, λέγω, ορίστε, και η χώρα αυτή μπορεί να είναι και πολιτικά καταφρονημένη, αλλά όμως έχει μια μεγάλη δύναμη που είναι η Ορθοδοξία. და მეც ჩემთვის ვფიქრობდი, რომ ეს ქვეყანა მეთქი ამას ყველა ცდილობს თავისნაირად დაჩაგროს, მაგრამ აქვს უდიდესი ძალა, ამას ვერ ახერხებენ, იმიტომ რომ აქვს και όταν λέμε Ορθοδοξία εννοούμε την αληθινή παρουσία του σεσαρκωμένου θεολόγου στη γη. და მართლმადიდებლობა ნიშნავს ღმერთის განკაცების ჭეშმარიტ მოწმობას დედამიწაზე. Και στη χώρα τη δική μας και στη δική σας χώρα εδόθην ως χάρισμα από τον Θεό να λατρεύουμε τον αληθινόν Θεό με αληθινόν τρόπο. ჩვენ ქვეყანასაც და თქვენ ქვეყანასაც ღმერთისგან მიეცა ეს უდიდესი ნიჭი, რომ ჭეშმარიტ ღმერთს ჭეშმარიტად უემსახურებოდეთ. Γι' αυτό η πρώτη δύναμη της δικής σας χώρας δεν είναι ότι έχετε άλλον ή ο τουρισμός που λένε οι διάφορα. Και αυτά ωφελούν δευτερευόντως και τριτευόντως. თქვენი ქვეყნის უმთავრესი ძალა არის არა სხვადასხვა ის ფაქტორი, რაზეც სხვები ლაპარაკობენ, ან თუნდაც ტურიზმი, რაც სასარგებლოა, მაგრამ არის მეორე და მესამე ხარისხოვანი. Αυτό που είναι η πρώτη δύναμη είναι η Ορθοδοξία μας. საქართველოს პირველი ძალა არის მართლმადიდებლობა. Γι' αυτό και η Γεωργία είναι χώρα της Παναγίας. ამიტომაც არის საქართველო ღვთისმშობლის ქვეყაνα. Γι' αυτό είπα αρκετές φορές, ήρθαμε από το περιβόλ της Παναγίας στην χώρα της Παναγίας. ამიტომაც ვამბობ ხოლმე ხშირად, რომ ჩამოვედით ღვთისმშობლის ბაღიდან ღვთისმშობლის ქვეყანაში. Εμείς ευχαριστούμε τον Σεβασμιότατο მადლობთ για την πρόσκλησή του και έτσι σεβασμού να δώσουμε ένα εγκόλπιο που έχουμε. Είναι αντίγραφο από το σκιοφυλάκιό μας. Είναι η Παναγία Βηματάρισσα. არის ვიმატარისას ხატის ასლი, ჩვენი მუზეუმში ინახება, იმის ასლია να το έχει στο στήθος του και να προσεύχεται η καρδία του για μας. რათა და გულზე ეკიდოს და მისი გული ჩვენთვის Ευχαριστώ πάρα πολύ. Και η εικόνα για τη μονή εδώ είναι η εικόνα η εσφαγμένη. Είναι μία από τις εικόνες αυτές που μεταφέραμε και στην Τυφλίδα, στον μπλε μοναστήρι. ამ ხატის ასლი თბილისში მოვაბრძანეთ რამდენიმე დღის წინ. Είναι αυτή που τη χτύπησε ένας αμελής μοναχός και έβγαλε αίμα και σώζεται μέχρι σήμερα. წამოვიდა სისხლი, ერთმა მონაზონმა ერთხელ რისხვის გაბრაზდა რაღაცაზე და დანაჩაარტყა და კედლიდან. Και τώρα την καθαρίσαμε, Σεβασμιότατε, και φαίνεται πιο ζωντανά το αίμα. შეიძლება მეუფე არ ყოფილა მას მერე რესტავრაცია გაუკეთეთ ხარ. Οι επιστήμονες ის ფენარო ავაშორეთ გვიანი βεβαιώνουν ότι αυτό που φαίνεται είναι αίμα ανθρώπινο. სისხლის ლაქა და მეცნიერებსაც ვანახეთ და ჩანს რომ გამხმარი σისხლია. Να την έχετε εδώ, να είναι η Παναγία είναι η πρώτη μοναχή μετά των πρώτων μοναχών. Και ρώτησα η Ισιδώρα να την έχετε εδώ, να την παρακαλείτε και να θυμίσετε το Άγιον Όρος. Κόντετ άξο ილოცეთ ამ ხატის წინაშე και να προσεύχεστε για το Άγιον Όρος. და გაიხსენეთ ათონის წმინდა მთა და ილოცეთ ათონის წმინდა მთისთვის.